목이 두꺼워서 셔츠 단추를 채우면 답답한가요? 그럼 잘 때 숨을 잘 못 쉬는 수면무호흡증 고위험자일 수 있습니다. 서울 스페셜 수면의원 한진규 원장팀이 13개월간 코골이 치료 남성 155명을 추적 관찰했습니다. 수면에 대한 종합검사인 수면다원검사를 진행한 결과 목둘레가 15인치면 수면무호흡증 중등도 위험군, 16인치 이상은 중증 고위험군이었습니다. 수면무호흡증은 치매, 파킨슨병, 당뇨병, 고혈압, 심뇌혈관 질환을 키우는 매우 위험한 수면장애입니다. 코를 골면서 목둘레가 두꺼우면 수면무호흡증 진료를 받는 것이 권고됩니다.